কিতা করবায় রে বা, হিসাবে নু চলা লাগে। মানষে কয় হুনছো না নি, হিসাবে বাদশার বেশাবে ফকির। আমি রে ভাই আমার বেটি অগুরে কইছলাম, মরে ফুটা চা রান্ধিয়া দে। তাই রে ভাই উঠিয়া কয়, আমি অখন চা রানতাম পারতাম না। যাওগি তুমার দুস্তর বাড়ি, অনো গিয়া খাইয়া আও গিয়া। তো চিনি চা পাতাও বাঁচবো ঘরর। ই কে বা? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। ভাই কানো যাইতায় বা? যাইতাম রে ভাই, অউ আমার দুস্তগুর বাড়ি তুরা এক দরকারে রে ভাই। ই কিতা কও বা ভাই, দুস্তর বাড়ি কিতা দরকার বা? আছে রে ভাই, তুই ইতা বুঝতে নায়। মা, এমন কুন দরকার বা ভাই, আমি বুঝতাম নায়। না রে ভাই, আমারে চা টাকা দরছে, বুঝছত নি? গেলে রে ভাই, চা ফুটা খাইতাম পারমু, আর গুয়া জরা খাইতাম পারমু। অউ যাইয়ার রে ভাই। হায় রে, তো চা আর গুয়া খাইতায় করি বা ভাই, অউ দুস্তর বাড়ি যাওয়া লাগে নি? তুমি তুমার রান্ধিয়া খাইলায় না কেনে, তুমার ঘরো? হায় রে, অত হিসাব চিনলায় না তুমি জীবনে, আর কিতা করবায়? ইয়া আল্লাহ, ই কিতা কও বা ভাই, কিতা হিসাব চিনলাম না। নিজর ঘরো যে চা খাইতাম কই যায়। চা বানাইতে কততা লাগে জানো নি? চিনি লাগে, দুধ লাগে, চা পাতা লাগে, আরো কত টেকা খরচ। আর দুস্তর ঘরো গিয়া খাইতে আমার 1 টেকাও খরচ নাই। ইয়া মাবুদ, ই কিতা কইলায় বা ভাই? অউ অতার লাগি ঘরো রান্ধিয়া খাইলায় না নি? কিতা করবায় রে বা, হিসাবে নু চলা লাগে। মানষে কয় হুনছো না নি, হিসাবে বাদশার বেশাবে ফকির। ইতা একবারে সঠিক। হিসাবে না চললে জীবনেও উন্নতি করা যায় না। ইয়া মাবুদ, তো অউ অতারে হিসাব কয় নি বা? নিজরতা বাঁচাইতায় করি যাইরায় গিয়া আরেক বাড়ি চা খানি, তো অতারে কয় নি হিসাব? তে আর কিলা হিসাব করি চলতে অয়? চিনি চা পাতার অখন কি যা দাম, তুরাতুরি যুদি বাঁচে কম নি। আর আমি তো আমার দুস্তর বাড়ি এমনে যাই না। হিয়া আমারে কইছে, "আজ বেটা চা উয়া খাইয়া যাইবি।" আমি তো অতার লাগি যাইয়ার। অয় কইছইন তুমারে, "আইজ চা উয়া খাইয়া যাইবে", তুমার মনো রে বা হকলতা। অউ কইলায় চিনি চা পাতা বাঁচাইতায় করি যাইরায়, অখন কইরায় দুস্তয় কইছইন। আমি আইজ তুমার দুস্তরে পাইলে কইমু, বুলে অউ অলা অবস্থা তুমার, তাইন তুমার বাড়ি চা খানিত যাইন চিনি চা পাতা বাঁচাইতা করি। ইয়াল্লা রে ভাই, মাঠে মারাইলিবে, মাঠে মারাইলিবে। তুই চাইছিস না আমার দুস্তরাইন হইবে, নাইলে আমার মান সম্মান থাকতো না রে ভাই, আমার মান সম্মান প্লাস্টিক অইযিবো। হায় রে, অত যুদি মান সম্মান বুঝো, তে আরেক বাড়ি যাও কিলা চিনি চা পাতা বাঁচাইতায় করি চা খানিত। না রে ভাই, হাছা কথা যেখান বুঝছত নি, তা রে ভাই আমার বুদ্ধি নায়। তে ইতা কার বুদ্ধি বা? আমি রে ভাই আমার বেটি অগুরে কইছলাম, মরে ফুটা চা রান্ধিয়া দে। তাই রে ভাই উঠিয়া কয়, আমি অখন চা রানতাম পারতাম না। যাওগি তুমার দুস্তর বাড়ি, অনো গিয়া খাইয়া আও গিয়া। তো চিনি চা পাতাও বাঁচবো ঘরর। যাও অনো গিয়া খাইয়া আও গিয়া। ইয়া মাবুদ, ই কিতা কও বা ভাই, অউখান কইছে নি তুমার বেটিয়ে? আরে ভাই, অউ ভাবিয়া দেখলাম চিনি চা পাতা বাঁচিবো। অতার লাগি রে ভাই, চা খানিত যাইতাম আছলাম। তুমার বেটির মাথাত অত বুদ্ধি নি বা? ওরে ভাই, অউ বুদ্ধি দিয়া আমারে পাঠাইছে, বুঝছত নি? অখন গিয়া জিগাইমু ইতায় শয়তানি বুদ্ধি কানো পাইলে। আর ইলা রে ভাই, কুনদিন মান সম্মান খুয়াইমু। বাইরে যাইয়ার গিয়া ঘরো গিয়া ফুটা খাইলিমু। অয়, অয়, যাও, যাও, ইতা ঠিক নায় বা মাই, আরেক ঘরো যাইরায় কি চিনি চা পাতা বাঁচাইতায় করি খানিত। কয় টেকার আর চিনি চা পাতা লাগিযিবো, বুঝছো নি? হিসাব করলে ইলা হিসাব করি চলইন না। অউ তুমার বাঁচাইতায় করি গেলায় গি আরেক ঘরো খানিত। ওরে ভাই, ইতা তো পয়লা বুঝছি না। তুই চাইছি হেরুর লগে রে ভাই, ইতা মাতিবে। না, না, মাতিতাম না রে বা। যাওগি, যাওগি, ঘরো গিয়া খাইলিও, বুঝছো নি? আচ্ছা, তে আর ভাই ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর ঘরো খাইলাইও, বুঝছো নি? মানষর ঘরো গিয়া খাওয়া ঠিক নায় রে বা।